అపరిష్కృతంగా ఉన్న ప్రజా సమస్యలను పరిష్కరించాలని డిమాండ్ చేస్తూ సిపిఐ రాష్ట్ర సమితి ఇచ్చిన పిలుపులో భాగంగా బుధవారం రామగుండం తహసీల్దార్ కార్యాలయం ముందు సిపిఐ ఆధ్వర్యంలో ధర్నా నిర్వహించారు. అనంతరం పలు సమస్యలతో కూడిన వినతి పత్రాన్ని అందజేశారు. అనంతరం నాయకులు గోస్క మోహన్ కె కనకరాజు మాట్లాడుతూ దళిత బంధును కలెక్టర్ల ద్వారా ప్రభుత్వ అధికారులతో నిజమైన లబ్దిదారులను ఎంపిక చేయాలని, కొత్త రేషన్ కార్డులు, పింఛన్లు ఇవ్వాలని, డబుల్ బెడ్రూమ్ ఇళ్లను త్వరితగతిన పూర్తి చేసి ఇండ్లు లేని నిరుపేదలకు ఇవ్వాలని డిమాండ్ చేశారు. దరఖాస్తు చేసుకున్న పేదలందరికీ రేషన్ కార్డులను వెంటనే, వితంతు వృద్ధాప్య పెన్షన్లను 3000 వరకు, వితంతు వృద్ధాప్య పెన్షన్లు 3000 వరకు, గోదావరికంలో అర్బన్ ఎంఆర్ఓ కార్యాలయాన్ని, గోదావరికంలో అర్బన్ ఎంఆర్ఓ కార్యాలయాన్ని, మండలంలోని పేదలందరికీ డబుల్ బెడ్రూమ్ ఇళ్లను, ప్రజా సమస్యల పరిష్కారమయ్యేంత వరకు, ప్రజా సమస్యల పరిష్కారమయ్యేంత వరకు గోదావరికంలో అర్బన్ ఎంఆర్ఓ కార్యాలయాన్ని, దరఖాస్తు చేసుకున్న పేదలందరికీ రేషన్ కార్డులను వెంటనే. తెలంగాణ రాష్ట్ర సమితి ఇచ్చిన పిలుపులో భాగంగా రాష్ట్ర వ్యాప్తంగా అన్ని తహసీల్దార్ కార్యాలయాల ముందు ఎంఆర్ఓ కార్యాలయం పేరుతో ఆందోళన కార్యక్రమాలు చేపట్టడం జరిగింది. మనం రామగుండం తహసీల్దార్ కార్యాలయం ముందు భారత కమ్యూనిస్ట్ పార్టీ ఆధ్వర్యంలో ఈరోజు ధర్నా నిర్వహించి ఎంఆర్ఓ గారికి పలు డిమాండ్లతో కూడిన వినతి పత్రాన్ని సమర్పించడం జరిగింది. దళిత బంధు అనేది ఎమ్మెల్యే ద్వారా కాకుండా కలెక్టర్ ద్వారా ఇవ్వాలని మనం ప్రధానమైనటువంటి డిమాండ్తో ఇవాళ ఇక్కడ ధర్నా చేయడం జరుగుతూ ఉన్నది. అదేవిధంగా ఎవరికైతే ఇంటి స్థలం ఉన్నదో వారికి రాష్ట్ర ప్రభుత్వం వెంటనే 3 లక్షల రూపాయలు మంజూరు చేయాలని డిమాండ్ చేస్తూ ఉన్నాము. అదేవిధంగా ఇక్కడ బసంత్ నగర్ నుండి ఇక్కడి వరకు నిర్మించినటువంటి రోడ్డు అనేక ప్రమాదాలకు నిలయంగా మారింది. బసంత్ నగర్ సమీపంలో వెంటనే ఫ్లైఓవర్ నిర్మించాలని, అదేవిధంగా ఇక్కడ ఈ రోడ్డు పక్కన సర్వీస్ రోడ్లు వెంటనే నిర్మించాలని సిపిఐ పక్షాన డిమాండ్ చేస్తూ ఉన్నాము. అదేవిధంగా రామగుండంలో ఎంఆర్ఓ కార్యాలయం ఉండడం వల్ల గోదావరికని పట్టణంలో ఉన్నటువంటి ప్రజలు దాదాపు 9 కిలోమీటర్లు రావడం ఇబ్బందికరంగా మారింది. పేదలకు అనేక రకాలుగా ఇబ్బంది పడుతున్నారు కాబట్టి వెంటనే అర్బన్ ఎంఆర్ఓ కార్యాలయాన్ని గోదావరికంలో ఏర్పాటు చేయాలని సిపిఐ పక్షాన డిమాండ్ చేస్తూ ఉన్నాము. అదేవిధంగా 5వ డివిజన్ మల్కాపూర్లో ఏదైతే మినీ ట్యాంక్ బండ్ కోసం 2017లో హరీష్ రావు గారు వచ్చి శంకుస్థాపన చేశారో దానిని వెంటనే నిర్మించాలని మేము డిమాండ్ చేస్తూ ఉన్నాము. అదేవిధంగా వితంతు పెన్షన్లను 3000 రూపాయలకు పెంచాలని, అదేవిధంగా రేషన్ కార్డు ఇవ్వాలని, ఇంకా తదితర డిమాండ్లతో ఈరోజు ఎంఆర్ఓ గారికి వినతి పత్రం ఇవ్వడం జరిగింది. ఈ యొక్క సమస్యలను పరిష్కరించినట్టయితే భవిష్యత్తులో సిపిఐ ఆధ్వర్యంలో పెద్ద ఎత్తున ఆందోళన కార్యక్రమాలు చేపడతామని ప్రభుత్వాన్ని హెచ్చరిస్తా ఉన్నాం. ఈ ధర్నాలో సిపిఐ నాయకులు తాళ్లపల్లి మల్లయ్య, మధ్యల దినేష్, మాటెట్టి శంకర్, రమేష్ కుమార్, ఉదెమ్మ, పడాల కనకరాజు, ఎంఏ గౌస్, మార్కపూర్ సూర్య, ఎర్రల రాజయ్య, విజయ్, సురేందర్, రేణికుంట్ల ప్రీతం తదితరులు పాల్గొన్నారు.